Chandan. Good morning, Nana. How are you? So I hope you, we are all fine, and at the same time, so we are all send your homework. So okay, Nana. Because I did not see your homework, Nana. So that's why I tell that words. Okay. Yesterday we are discussion, Nana, agriculture in our time. Okay, Nana. And yesterday I will give some homework also, Nana. So first lecture, Nana. So how many members do the given homework, Nana? So sorry, write or wrong. Tappo oppo sorry. Roju chusukondi. Okay, Nana. So if we close lo aadharalu maniki first one entamma. These were the settlers. So of the earliest people. Mari evaru these were. Evaru settle ayyaramma settlers of earliest people. Evari kaalamlo vallu settle ayindi. Fifth one. First one is the. So enter Nana. So ikkada chudandi. అడ్డంగా చూడండి ఎక్కడ సెటిల్ అయ్యారు వాళ్ళు ఫస్ట్ వన్ కేవ్స్ కేవ్స్ అంటే నాన్న గృహాలు ఓకేనా సో దాంట్లో మళ్ళీ డౌన్ చూడమ్మ దీస్ పీపుల్ ఓవర్ ఏ కాల్డ్ హంటర్ గ్యాదర్ ఇన్ అవర్ టైమ్స్ సో మన ఇప్పుడు సో ఎర్లీస్ట్ సో దీస్ పీపుల్ కాల్డ్ వాళ్ళు వేటాడి సో అదేవిధంగా వేటాడి ఆహారం గ్యాదర్ చేశారు ఇన్ అవర్ టైమ్ వాళ్ళు ఎవరు सो दींट चूडम क्लू को आधार चूँ फस्ट वन अभी चूँ चूस ओकेना चूस ओके सो इकड़ मल्ल इकड़ चूँ चूस फस्ट वन केव्स अंड फस्ट वन इक क्रॉस फस्ट वन केव्स अंड अदे विधा डाउन फस्ट वन चूस ओकेना सो इकड़ క్రాస్ చూడమ దీంట్లో దీస్ ఆర్ పీపుల్ రెగ్యులర్లీ మూవ్ ఫ్రమ్ వన్ ప్లస్ టు అనదర్ ప్లేస్ అనదర్ సో ప్లేస్ ఫ్రమ్ వన్ ప్లస్ టు అనదర్ ప్లేస్ ఒక ప్రాంతం నుండి ఇంకొక ప్రాంతానికి వెళ్ళే వాళ్ళు ఏమంటారు చెప్పాను ఒక ప్రాంతం నుండి ఇంకొక ప్రాంతానికి సంచారం చేసే వాళ్ళే దే ఆర్ కాల్డ్ సో నోమోడ్స్ ఓకేనా దే ఆర్ కాల్డ్ ఇది ఇక్కడ చూడమ సెకండ్ వన్ సో నోమోడ్స్ ఓకేనా నోమోడ్స్ ఓకేనా సో ఒక ప్రాంతం నుండి ఇంకొక ప్రాంతానికి సో సంచారం చేసే వాళ్ళని ఏమన్నామని చెప్పారు నోమోడ్స్ కదా ఆ ఇక్కడ సెకండ్ వన్ సో ఏ స్మాల్ పీస్ మేడ్ ఫ్రమ్ ఏ హార్డ్ స్టోన్ ఒక చిన్న పీస్ ఉంది కదా అది ఒక ఎలా తయారైందట సో హార్డ్ స్టోన్ గా తయారైంది కదా అదేంటది సో మనం ఇక్కడ ఇక్కడ చూడండి అమ్మ మైక్రోలిత్ మైక్రోలిత్స్ ఓకేనా ఇక్కడ ఇక్కడ చూడండి సెకండ్ వన్ ఇది ఓకేనా సో ఇక్కడ ఇదేమో అడ్డం సెకండ్ అమ్మ ఇదేమో నిలువు సెకండ్ ఓకేనా నెక్స్ట్ చూడండి అమ్మ సో థర్డ్ వన్ షిఫ్టింగ్ అగ్రికల్చర్ వ్యాపారాన్ని మార్చే విధానాన్ని ఏమన్నారు ఇక్కడ సో థర్డ్ వన్ చూడండి పోడు థర్డ్ వన్ వచ్చేసి నాన్న ఇక్కడ సో పోడు థర్డ్ వన్ అడ్డంగా నాన్న సో పోడు ఓకేనా థర్డ్ వన్ నెక్స్ట్ వన్ థర్డ్ చూడమ దీస్ అనిమల్స్ వర్ యూజ్డ్ టు క్యారీ సో హెవీ లోడ్స్ అండ్ ఫ్లౌ సో ఫీల్డ్స్ ఇవి ఎలాంటి జంతువుల్ని వాళ్ళు వాడారు నాన్న దేనికి సో వాళ్ళు క్యారీ హెవీ లోడ్స్ ని
फोर्थ वन अर्धम चूडम्मा फोर्थ वन इकड़ा चूँ डाउन चूँ इकड़ा फोर्थ वन द न्यू स्टोन काइंड ऑफ डेवलप्ड नाना चूँ फोर्थ वन नियोलिथ ओके ना नेक्स्ट फोर्थ वन द अर्लीस्ट पीपल कॉल्ड दिस टू ईट फिफ्थ वन नाना सो फिफ्थ वन इकड़ा चूँ डाउन फिफ्थ वन सो एम तीन वालू सो अंड इकड़ा चूँ फिफ्थ वन टेक्स्ट बुक चूँ ना फिफ्थ वन सो अंड अडम इकड़ोस चूँ द पीपल कलेक्टर एटदी हनी फोर्थ वन ना हनी हो वै हनी फोर्थ वन अने हनी अने चूँ इकड़ा चूसर इक गीत इकड़ा टेक्स्ट बुक इकड़ चूडम हनी ओके नेक्स्ट वन दिस वाज आल्सो यूज्ड बाय द अर्लीस्ट पीपल टू मेक ए देयर टूल्स सो इधे अक्रॉस अम्मा फोर्थ वन चूँगी फोर्थ वन अक्रॉस चूँ अक्रॉस दींट फोर्थ वन चूँ इकड़ा दिस वाज आल्सो अर्लीस्ट पीपल मेक देयर टूल्स फिफ्थ वन चूँ ना फिफ्थ वन वाले टूल्स तैयार इकड़ा परकरा फस्ट दिस वाज आल्सो यूज्ड बाय अर्लीस्ट पीपल इन मेक ए देयर टूल्स फस्ट वाले सो बोन तो तैयार अंड वुड तो तैयार अंड स्टोन्स तो तैयार अम्मा नेक्स्ट फिफ्थ वन सो फ्लेश ऑफ एनिमल्स वर सो रोस्टेड विथ द सो इकड़ा डाउन इपड़ डाउन लो नाना डाउन लो फिफ्थ वन फाइव ओके ना सो इकड़ा फर्स्ट नाना सो इकड़े फर्स्ट क्रॉस लो फर्स्ट वन अम्मा केव्स ओके ना सो डाउन लो फर्स्ट वन अंड चर्चेस ओके ना अंड फर्स्ट अंड क्रॉस लो वच्चे क्रॉस लो वच्चे सेकंड वन सो माइक्रोलिथ्स अम्मा अंड अदे विधंगा मनकि ए स्मॉल पीस ऑफ टू हार्ड स्टोन सो सेकंड वन डाउन लो सेकंड वन वाटरा सो डाउन लो सेकंड वन नाना माइक्रोलिथ नाना अंड अदे विधंगा इकड़ा सो चूडंडी इकड़ा अक्रॉस लो सेकंड वन इज द नोवाट्स ओके ना सो इदोसारी चूसुकुन्नारम्मा ओसारी क्लोज आधारंगा इच्चारु अवि బోత్ సైడ్ ఏంటంటే లెటర్స్ కలవాలి అజిన్ అంటే అదే కదా ఓకేనా సో నిన్న క్లాస్ లో మనము ఏం డిస్కషన్ చేసుకున్నాం ఇక్కడ సో ఇక్కడ అగ్రికల్చర్ ఇన్ అవర్ టైం మన టైం లో అగ్రికల్చర్ ఏ విధంగా ఉన్నాయో నిన్న క్లాస్ లో మనం తెలుసుకున్నాం కదమ్మా అవునా సో ఇక్కడ చూడండి ఇన్ అవర్ టైం నిన్న మనము వెంకటాపురం అగ్రికల్చర్ సో లేబరర్స్ ఇన్ సో బ్రౌన్ అట్ ఫీల్డ్స్ గురించి తెలుసుకున్నాము అక్కడ ఎవరెవరు ఉన్నారు అగా సో అదే వెంకటాపురం గ్రామంలో వాళ్ళు వర్క్ చేస్తున్నారు అండ్ అదేవిధంగా వాళ్ళు ఇంకా ఎవరెవరు ఉన్నారు ఇక్కడ లక్ష్మమ్మ పద్మ అండ్ అదేవిధంగా రమ వీళ్ళు ముగ్గురు పొలంలో పనిచేస్తున్నారు వాళ్ళతో పాటు రవి కూడా ఉన్నారమ్మ వాళ్ళు ఏ పంటను పండిస్తున్నారు గ్రౌండ్ నట్ వేరుశనగ పంటని పండిస్తున్నారు ఓకేనా అది అంత ఈజీ అయిన జాబ్ ఏమి కాదు మార్నింగ్ నుండి ఈవినింగ్ వరకు వాళ్ళు ఎండకి సో ఎండ అంటే ఎంత బాగా ఎండలోనే ఉంటూ పనిచేయాలి కాబట్టి అంత ఈజీ అయిన పని కాదని నేను క్లాస్లో చెప్పుకున్నామమ్మా సో చాలా ఫీ ఓపెన్ ఇవ్వ పేజీ నెంబర్ 57 అనా సో ఈవెన్ ద గవర్నమెంట్ స్కీమ్స్ ప్రభుత్వం కొన్ని పథకాలు ప్రవేశపెట్టిందని చెప్పుకున్నాం కదా వి గెట్ సో ఎంప్లాయ్మెంట్ ఓన్లీ ఫర్ ఏ ఫ్యూ వీక్స్ ఇన్ ద ఎర్లీ ఇయర్ సో ఎంటైర్ ఇయర్ రమా సెట్ వాళ్ళు గవర్నమెంట్ కొన్ని పథకాలు ప్రవేశపెట్టింది అవి కూడా కొన్ని వీక్స్ సంవత్సరంలో కొన్ని వారాలు ఉదాహరణకు చూద్దామంటే మనకు కరువు పని ఉంది కదా సో కరువు పని అలాంటివి కొన్ని సో మనకి జీవనాధారంగా కల్పించడం అనేది జరిగిందమ్మా ఓకేనా సో లక్ష్మమ్మ సెడ్ లక్ష్మమ్మ చెప్పింది వీ డోంట్ నో
why the prices of a so SN10 ante ikkada chudam SN10 ante ikkada prices ante daralu prices ante so cost ante so ikkada daralu rate okay na so ikkada వాళ్ళకి ఎంత కాస్ట్ ఉందో ఎంత రేట్ ఉందో వాళ్ళకి తెలియదు ఓకేనా సో ఇక్కడ ఎస్ఎస్ చూడమ్మా ఎస్ఎన్ 10 అంటే ముఖ్యంగా వాళ్ళకి తెలియదు అన్నమాట ఎంత రేట్ ఉంటుంది ఎంత కాస్ట్ ఉంటుంది ఎంత ధర ఉంటుంది అనేది వాళ్ళకి తెలియదు అన్నమాట ఇక్కడ ఎవరు చెప్పారు సో లక్ష్మమ్మ చెప్పింది అన్నమాట ఓకేనా సో ఇక్కడ చూడమ్మా ఫుడ్ ఐటమ్స్ వెజిటేబుల్స్ క్లోత్స్ అండ్ స్టేషనరీ So for our school going to children rise a cost but not our wages. మరి వాళ్ళ ఏంటది wages అంటే ఏం చెప్పుకున్నాం మనం సో వేతనాలు అంటే వాళ్ళు చేసే పనికి ఇచ్చే డబ్బు ఓకేనా మరి వీళ్ళు ఏం చేయాలని ఇక్కడ సో ముఖ్యంగా వీళ్ళు కొన్ని ఐటమ్స్ ఫుడ్ ఐటమ్స్ ఓకేనా సో కొన్ని ఫుడ్ ఐటమ్స్ కొనాలి కదమ్మా ఈ ఫుడ్ ఐటమ్స్ కొనడానికి వీళ్ళకి ఏం కావాలి సో వీళ్ళకి ఈ ఫుడ్ ఐటమ్స్ కొనాలి అంటే వాళ్ళ దగ్గర అమౌంట్ ఉండాలి కదా సో మామూలుగా వెజిటేబుల్స్ క్లోత్స్ సో అదేవిధంగా సో క్లోత్స్ ఇంకా సో అండ్ స్టేషనరీ అంటే వాళ్ళకి కావాల్సిన కొన్ని సరుకులు సో స్టేషనరీ ఓకేనా సో అదే విధంగా ఫర్ అవర్ స్కూల్ గోయింగ్ చిల్డ్రన్ మరి వాళ్ళు చిల్డ్రన్ ఉన్నారు కదా పిల్లలు వాళ్ళ పిల్లలు స్కూల్కి వెళ్ళాలి అన్నా కూరగాయలు కొనాలన్నా బట్టలు కొనాలన్నా స్టేషనరీ వాళ్ళకి కావాల్సిన నిత్యావసరాలు కొనాలన్నా కూడా వీళ్ళకి డబ్బుతో కూడుకున్నది కదమ్మా వీళ్ళకి అంతగా ఇవన్నీ చేయాలంటే వాళ్ళకి సరిపోయినంత వేతనాలు రావడం లేదన్నమాట సో నార్మల్లీ ఉమెన్ వర్కర్స్ సో అరౌండ్ అబౌట్ రేట్ సో నార్మల్గా సాధారణంగా ఉమెన్ ఈ ఉమెన్ అనే వచ్చేసి రోజుకి ఎంత సంపాదిస్తుందంటే సో 100 to 130 ఓకేనా ఈమె సంపాదన ఫర్ డే రోజుకి ఈమె ఎంత సంపాదిస్తుందట సో ఉమెన్ 100 రూపాయలు లేదా 130 రూపాయలు అనమాట ఓకేనా సో చూడమ్మా వేరియస్ మెన్ వర్కర్స్ ఇక్కడ మెన్ వర్కర్స్ కూడా ఉన్నారు మెన్ వర్కర్స్ ఉన్నారు కదా సో ఈ మెన్ వర్కర్స్ వీళ్ళు వచ్చేసి గెట్ వీళ్ళు ఎంత వస్తుంది వీళ్ళకి గెట్ రూపీస్ సో 200 to 250 లోపు వస్తుందమ్మా ఓకేనా ఉమెన్స్ అయితేనేమో రోజు మొత్తం 100 to 150 వరకు వస్తుంది ఫర్ ఏ డే రోజుకి అదేవిధంగా మెన్ వర్కర్స్ అయితే గెట్ 200 to 250 వరకు వస్తుంది ఫర్ ఏ డే ఇది కూడా ఏంటది సో ఫర్ డే రోజుకి ఓకేనా సో చూడండి ఇన్ ద గవర్నమెంట్ సో గవర్నమెంట్ అంటే ఎవరు ప్రభుత్వం కదా సో ఇన్ ద గవర్నమెంట్ ఎంప్లాయ్మెంట్ స్కీమ్ మెన్ యాజ్ వెల్ యాజ్ ఉమెన్ గెట్ అబౌట్ సో రేట్ 150 ఫర్ డే మరి అదేవిధంగా సో ఎంప్లాయ్మెంట్ స్కీమ్ సో వాళ్ళకి ఉద్యోగ పరంగా ఒక స్కీమ్ ఇచ్చారు కదా దాంట్లో మెన్ యాజ్ వెల్ యాజ్ ఉమెన్ దాంట్లో మెన్ సో మెన్ యాజ్ వెల్ యాజ్ మెన్ అండ్ యాజ్ వెల్ యాజ్ ఉమెన్ ఉమెన్ వీళ్ళంత ఉమెన్ సో మెన్ అండ్ ఉమెన్ వచ్చేసి గవర్నమెంట్ స్కీమ్ ప్రకారం వాళ్ళకి రోజుకి సో 150 రూపీస్ ఫర్ డే ఈ గవర్నమెంట్ ఏదైతే కొన్ని ఎంప్లాయ్మెంట్ స్కీమ్స్ పథకాలు పెట్టిందో దాంట్లో వీళ్ళు మెన్ సో మెన్ యాజ్ వెల్ యాజ్ ఉమెన్ ఉమెన్ కూడా వీళ్ళకి ఎంత ఇస్తున్నారు ఫర్ డే ఒక రోజుకి 150 రూపాయలు ఇస్తున్నారన్నమాట ఓకే ఇది రోజుకి ఓకేనా సో ఇన్ ఎ నవర్ అగ్రికల్చరల్ యాక్టివిటీస్ సచ్ యాజ్ ఎ లోడింగ్ అండ్
unloading of a sand or a bricks and constructions worker. So box they get a little more rate, 300 for men and 182-200 for a woman. So manam adhe vidhanga chusinatlayite nanna ee vidhanga leda lekapothe manam ginga entadi ikkada kontha mandi sutar pani katla velthar kadamma okay na. So vilu sutar pani velthar kadamma men garu women garu vilu entante paapam sand sand ante usika bricks ఇటుకలు అవన్నీ మోయటానికి వెళ్తారు కదా వీరికి రోజు ఫర్ డే వచ్చేసి మెన్ కేమో 300 రూపీస్ ఇస్తారమ్మ ఉమెన్ కి వచ్చేస్తేమో సో ఉమెన్ కి వచ్చేసి ఇక్కడ ఫర్ డే అమ్మ ఉమెన్ కి వచ్చేసి 150 టు సో 200 వరకు ఇస్తారమ్మ సో అదే విధంగా మెన్ కి వచ్చేసి ఫర్ డే ఓకేనా సో 300 రూపీస్ ఫర్ డే అవునా సో మరి ఈ కొద్ది దాంతోనే వాళ్ళ వాళ్ళ యొక్క జీవనాధారం గడపాలని చెప్పుకుంటున్నాం కదా ఏంటది వాళ్ళు ఈ వాళ్ళకు వచ్చే ఈ ఆదాయంతో వాళ్ళ పిల్లలు స్కూల్కి పంపాలి వాళ్ళకి కావాల్సిన స్టేషనరీ కొనాలి అండ్ అదేవిధంగా ఇంకేంటది పిల్లలు స్కూల్కి పంపాలి వెజిటేబుల్స్ అని చాలా ఉంటాయి కదా మన నిత్యావసరాలు మరి ఇదంతా సరిపోతుంది మన గవర్నమెంట్ కూడా పథకం వీళ్ళ కోసం స్కీమ్ ప్రవేశపెట్టింది కదా వాళ్ళు ఎంత మెన్ యాజ్ వెల్ యాజ్ ఉమెన్ కూడా 150 రూపీస్ ఇస్తుంది కదా మరి ఇది సరిపోతుందా సో ఓకే అమ్మా టుడే ఎండ్ ఆఫ్ దిస్ క్లాస్ నానా సో వెస్టర్డే గివెన్ హోమ్ వర్క్ లేదు నా క్లూస్ ఉన్నాయి కదా అవి ఒకసారి బోర్డ్ మీద రాశానమ్మా సో అక్రాస్ అండ్ డౌన్ ఒకసారి చూసుకోండి అది ఫిల్ అప్ చేయండి ఒకవేళ తప్పైతే చూసుకోండి మీ ఇయర్ బోర్డ్ మీద రాస్తాయి కదా సో టుమారో కి కండిషన్ దిస్ క్లాస్ నానా లెసన్ అండ్ సమ్ అడ్వర్బ్స్ రైట్ ఆన్ ద బోర్డ్ నానా సో యు ఆల్సో రైట్ 10 ఆర్ 20 అడ్వర్బ్స్ యువర్ హోమ్ వర్క్ అండ్ ఫస్ట్ ఆఫ్ ఆల్ read your first of all listen your class okay after read your lesson properly after write your homework and send your first of all write neatly so regularly so listen and leave it చేస్తున్నాను నా regularly told but what happened listen and leave it all of you compulsory first of all student must attend the class after you write homework and send your homework okay bye nana take care see you again meet tomorrow.